Kheroni lapen Jirikindeng kedam atovar tomon kethepik ajok thengpi thengphrang kreplap. Arve lapen tomon kethe ajok hem rit kanahok. Ingdeng 31 KLA ningkan isi ameipi aphan chesik chedang bomlo. Kardom, Birta Live pen neli Sami Rupjali Tissopi, non birta angton pen arjupon ik sinang. Nijang Karbi Anglong Kheroni lapen Jirikindeng kedam atovar non hejong arve lapen tomon kethe ahir kedo ajok penang an thengpi tovar along kreplaplo. Jirikindeng an kapaleji pura Diphu Lanka pen kevang abus atum kasiksak dolo. Tovar thengpi kekreplap ajok tongsekot pen JCB motor hangsi bus kedam unchit aphan thengpi tharle ponlo. West Karbi Anglong Bureau Chief Joram Kathar reports. Pen dak Kheroni adak tomon herai arve kethe ekdom pu amatsi tovar anta block laplo, lapen gari anta block laple. Nanglitum konat pensi kevang lone? Nelitum Diphu pen non Jirikindeng an hem chedam bom ahutsi laso tomon herai abang ke kenal tangthedunlo. Ante la nanglitum laso arve kethe pen kevang kedam Diphu an vangbom thangthe ma gari motor pen kevang bom ma? Non amat ke arnam nangkanghon pen gari abang ke ane pupu gari ta non amat ke thangthelang sita tovar abang si block laple. Dima Hasao alongri along tomon lapen arve kethe parpik ajok hem rit penang an kanahok dolo. Dayumbra, Haflong Tiniali, Block Bazar adim along thengpi kekrep pen tovar bap thiplo. Lapen Dayumbra HS School building kimi kangpu ponji aphan kekim pandal ta tomon japrailo pusi birta longpon. West Karbi Anglong Bureau Chief Joram Kathar reports. Gari dambom ahutsi laso nangkredun? Gari dambom ahutsi laso gari dambom ahutsi nangkredundetlo. Monit pini jokhom lo ma? Itum monit abang jokhom kelang nama. Jokhom kelang dei. Itum bang thom sedu gari arlo. Acha. Itum bang jokhom kelang nama. Itum bang laso gari aphan si non. Konat pen konat si dambom? Itum Lanka pen Umrangso dam aphan si bang. আজি মানে বহুত ডাঙৰ ঘটনা হৈ গ'ল দিয়ুংব্ৰা এলেকাত, মানে ডাঙৰ ডাঙৰ গছ মানে পৰিল আৰু কালি ইয়াতে মিটিং হোৱাৰ কথা আছিলে, ডাঙৰ ডাঙৰ পেণ্ডেল বনাই চব ভাঙি গ'ল। মানে বতাহে আপুনি লৈ গ'ল। বতাহ, ইমান ডাঙৰ ধুমুহা আহিছে, হয়। চব গছ গছনি আৰু মানুহৰ ঘৰ চৰ ভাঙি গ'ল। আপোনালোকে গাঁৱে গাঁৱে গ'লে গম পাব। ইমান, মই আজি প্ৰথম দেখিছোঁ এনেকুৱা, মানে বহুত ডাঙৰকে চাইক্লন আহিছে, ধুমুহা আহিছে। আপোনালোকে যদি হেৰি কৰিলে গাঁৱত গ'লে গম পাব যে ইমান ডাঙৰ মানে ধুমুহা হৈছে। তাকে মানে গভৰ্ণমেণ্টৰ পৰা আমি এইটোৱে ক'ব খুজিছোঁ যে মানে জলদি গভৰ্ণমেণ্টৰ পৰা যদি আহি ইয়াতে চালে ভাল হ'লে হয়। মানে কেলে গাঁৱৰ মানুহ বহুত মানে হেৰি হৈছে, ক্ষতি হৈছে। ক্ষতি হৈছে, এফেক্ট হৈছে। হয়, হয়। আৰু ৰাস্তাত মানে এতিয়াও ক্লিয়াৰ হোৱা নাই, ডাঙৰ ডাঙৰ গছ মানে পৰিছে, আপোনালোকে দেখিছে। তাকেই এইটোৱে মানে গভৰ্ণমেণ্টৰ পৰা অনুৰোধ কৰিছোঁ, আপোনালোকে অলপ সোনকালে আহি ইনিচিয়েটিভ ল'লে ভাল হ'ব। Thank you. हुआ था, उस टाइम में ये गाछी गिरा, हम लोग चलते आए हैं, लेकिन ये गाछी अचानक से गिर गया हम लोग का गाड़ी के ऊपर में। चलते गाड़ी के ऊपर में पड़ा है क्या पेड़? जी। अच्छा। हम चलते हैं। कहाँ से कहाँ जा रहा था? हम लोग लंका से अभी उमरांगसो जा रहा था। ये जगह का नाम क्या है? ये जगह था तो मुझे नहीं पता है, ये रेंजर। रेंजर बिल ना? লেকত আহিছিলোঁ, যাওঁতে সময়ত ঠিকে আছিলে। তো আমি অহা টাইম মানে পূৰা এনেকা বৰষুণ হৈছে, মানে শিলাবৃষ্টি পূৰা হৈছে একদম। মানে গাড়ী চাড়ী একদম পূৰা ইয়াত মানে 500মান গাড়ী আটকি আছে। এইফালেও যাব নোৱাৰে, এইফালেও যাব নোৱাৰে। এতিয়া আমি ৰখি আছোঁ। চাওক, আপোনালোকেও চাব পাৰিছে ইয়াত যে কিমান গছ গছনি পৰিছে আৰু মানুহ বহুত এতিয়া অসুবিধা, হাৰাশাস্তি হৈছে। এটা গাড়ীও পৰিছে, গাড়ীৰ ওপৰতো মানে অলপ দুখ পাইছে। দুখ পালে, দুখ পাইছে, অলপ দুখ পাইছে। এই গাড়ী এটাৰ ওপৰতো গছ পৰিছে। তো ইয়াত বন বিভাগৰ মানুহ আহি পাইছে নে নাই? এতিয়ালৈকে ফৰেষ্টৰ মানুহ অহা নাই, আপোনাৰ ইলেক্ট্ৰিচিয়ানো অহা নাই, কোনো অহা নাই। আমি নিজে নিজে কেইটামান গছ চছ কাটি চাইড কৰিছোঁ, নিজে কাটিছোঁ আমি। নিজে কাটি কাটি লোকে আৰু আহি ইয়াত আছে। যিমান পাব্লিক আছে, সিহঁতে অলপ কাটিছে। 1.5 ঘণ্টা হৈ গ'ল, এতিয়া একজনো অহা নাই। 1-1.5 ঘণ্টা মানুহ অহা নাই। 1.5 ঘণ্টা, 1-1.5 ঘণ্টা হৈ গ'ল, এজনো মানুহ অহা নাই। আপোনালোকে যাব ক'ত? মই যাম নগাঁও। আমি যাম তেজপুৰ। এতিয়া কিমান টাইম হ'ল? আমি তেজপুৰৰ পৰা আহিছিলোঁ, আমি তেজপুৰ যাব লাগে। কাৰেণ্টৰ তাঁৰ চাৰ বহুত ছিঙিছে, কাৰেণ্টৰ তাঁৰৰ কাৰণেও বহুত অসুবিধা হৈছে। আমি মানে তাৰ পৰা বহুত কষ্ট কৰি আহিছোঁ, বাঁহ চাহ লগাই কেনে কাৰেণ্টৰ তাঁৰ চাৰ হৰাই কেনে তাৰ পিছত আহিছোঁ। এতিয়াতো অলৰেডি ৰাস্তা আবদ্ধ আছে। এতিয়াতো বন্ধ আছে, কি কৰিম? এতিয়াতো কি কৰিম? উপায় নাই, উপায় নাই আমাৰ তাত। যাতে উপায় নাই, সোনকালে এতিয়াতো ব্যৱস্থা কৰক। সোনকালে তেওঁলোকে সোনকালে ব্যৱস্থা Dongmukak Rasinja Aklam along jangmi 27 pen 30 an kapadoponji ingdeng 31 Karbi Lammet Amei ningkan isek ameipi kapaman ponpo. Laso aphan Tirikam Amei pen chenglok Forest Department, PWD Department atum dode sangse sai keklem kedam padoponlo pusi birta longpon. Vothung Aji pen Birta Live apherangke Henseng Tokbi report. চলিত মাহৰ 27 তাৰিখৰ পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে কাৰ্বি লামেট আমাই তথা কাৰ্বি সাহিত্য সভা 31তম বাৰ্ষিক অধিৱেশন ইয়াত তথা ডকমকাৰ ৰাচিঞ্জা আকলামত অনুষ্ঠিত কৰা হ'ব। গতিকে উক্ত অনুষ্ঠানত প্ৰায় প্ৰতিনিধি প্ৰায় 2000 জন ইয়াত চাৰিদিনৰ বাবে স্থায়ীভাৱে থাকিব। তেখেতসকলৰ থকাৰ সুবিধা দিবলৈ আমি ব্যৱস্থাসমূহ দিনে ৰাতি কাম কৰি থকা হৈছে। তেখেতসকলক যাতে থকাৰ সুবিধা যাতে আমি দিব পাৰোঁ। গতিকে সেয়াই। আৰু ইয়াত দিনে ৰাতি কামবোৰ, নিৰ্মাণ কাৰ্যবোৰ দিনে ৰাতি আমি কৰি থকা হৈছে নেৰানেপেৰাকে। আৰু আমাৰ যিমানবোৰ ৰিচেপশ্যন কমিটি আছে, আমাৰ লগত সকলোৱে সহযোগ কৰিছে। আৰু আমি এয়াই আৰু মই আহ্বান কৰিব বিচাৰোঁ কাৰ্বি আংলং সকলো কাৰ্বি ৰাইজক যে ইয়াত সকলোৱে যাতে আগভাগ লয়, কাৰণ সাহিত্যই আমাৰ জাতিৰ প্ৰাণ হয়, জাতিৰ জীৱ হয়। কাৰণ বা বিশিষ্ট কবি তুলসী দাসে কৈ গৈছিলে যে যি জাতিৰ সাহিত্য নাই, সেই জাতি Pini birta lapu-ansi kangton pon-iklo, like bomtha Birta Live.